నేను ఏడుస్తుంటే నన్ను ఎత్తుకున్న ప్రేమ, నేను పడిపోతుంటే నన్ను పట్టుకున్న ప్రేమ, తన కౌగిట్లో నన్ను భద్రపరిచిన ప్రేమ, తన చేతుల్లో నన్ను చిక్కుకున్న ప్రేమ, తల్లి మరచిన గాని నన్ను మరువనన్న ప్రేమ, తండ్రి విడిచిన గాని నన్ను విడువనన్న ప్రేమ, తల్లి మరచిన గాని నన్ను మరువనన్న ప్రేమ, తండ్రి విడిచిన గాని నన్ను విడువనన్న ప్రేమ, నే ఏడుస్తుంటే ఎత్తుకున్న ప్రేమ, తన అరచేతుల్లో చిక్కుకున్న ప్రేమ, నే ఏడుస్తుంటే ఎత్తుకున్న ప్రేమ, తన అరచేతుల్లో చిక్కుకున్న. అందరూ మన రెండు చేతులు పైకి పెట్టి చెప్పగలరా, ప్రేమ యేసయ్య, ప్రేమ ప్రేమ యేసయ్య, ప్రేమ ప్రేమ యేసయ్య, ప్రేమ ప్రేమ యేసయ్య, ప్రేమ. ఈ రాత్రి నువ్వు మర్చిపోయిన యేసయ్యని మర్చిపోగలరా? నువ్వు కాదన్న యేసు ప్రభువుని కాదన్న ప్రేమ, నువ్వు పడిపోతుంటే నిన్ను ఎత్తుకున్న ప్రేమ, నీ కన్నీటి తుడిచే ప్రేమ, తన కావుగిట్లో నిన్ను చేర్చుకునే ప్రేమ. అందరూ యేసే ప్రేమను ధ్యానం చేయాలి. ఈ రాత్రి యేసే ప్రేమ నీకు అందుబాటులో ఉంది. నిన్ను లేవనెత్త ప్రేమ, నిన్ను బలపరిచే ప్రేమ, నిన్ను సన్మార్గం నడిపించే ప్రేమ యేసే ప్రేమ. అయ్యా ఆ ప్రేమ నాకు కావాలి ప్రేమ, అడుగు యేసే. విడిచిన కానీ నన్ను విడువనన్న ప్రేమ, నేను మరచిన కానీ నన్ను మరువనన్న ప్రేమ, నేను విడిచిన కానీ నన్ను విడువనన్న ప్రేమ, నే పడిపోతుంటే పట్టుకున్న ప్రేమ, తన కౌగిల్లో నన్ను హత్తుకున్న ప్రేమ, నే పడిపోతుంటే పట్టుకున్న ప్రేమ, చివరిసారిగా అందరూ మన రెండు చేతులు పైకి పెట్టి చెప్పడం వల్ల ఈ రాత్రి మరొకసారి దేవుని ఆశీర్వాదాలు మీ మీద ప్రకటిస్తా. ఈ రాత్రి నీ స్థితి ఏదైనా కానీ ఏ ఒక్కరు నన్ను ప్రేమించట్లేదయ్యా, ఏ ఒక్కరు నన్ను చూసుకోవట్లేదయ్యా, ఎవరి ప్రేమకు నేను నోచుకోలేకపోతున్నా, భర్త ఉన్నాడు కానీ ప్రేమకు నోచుకోలేకపోతున్నాయ్యా, భార్య చాలా భయంకర బాధలు కష్టాలు పెట్టేసి పిల్లలను తృణీకరిస్తున్నారయ్యా, స్నేహితులు బంధువులు ఎప్పుడో వదిలిపెట్టేశారు, ఎన్నో కార్యక్రమాలు రకరకాల అన్ని చేశాను కానీ ఎక్కడ ప్రయోజనం దొరకలేదయ్యా. ఒకవేళ ఇవే నీ ప్రశ్నలు అయితే రాత్రి సమాధానం తీసుకో యేసయ్య దగ్గర నుంచి. ఆయనను ప్రేమిస్తున్నాడు, ఆయనను ప్రేమించాడు కాబట్టి పరలోకాన్ని విడిచొచ్చాడు, ఆయనను ప్రేమించాడు కాబట్టి దివ్య మహానగరి పరలోక రాజ్యాన్ని విడిచిపెట్టి పశువుల సాల్లో నీకోసం పుట్టి. ఎవ్రీ యాక్ట్ దట్ వాస్ డన్ బై జీసస్ ఈస్ ద బ్యూటిఫుల్ ఎక్స్ప్రెషన్ ఆఫ్ హిస్ లవ్. ఆయన చేసిన ప్రతి కార్యము ఆయన ప్రేమను వెల్లడి చేసే కార్యమే.